నీతో ఉండాలి నేను ఇప్పుడు 8 గంటలు. నా వెనక పడుతుండు, నా ముంగట ఉంటుండు. అరే alright, welcome back to the channel guys. What's up guys? Yes, say hello. Hope everyone's doing. You are doing great. You have an online class for a kid is like having a class for myself, for the parents, and they take the online class very seriously. Okay, they sit literally at 9 o'clock in the morning till almost 3 o'clock continuously. They have to sit in front of the laptop. It's fine once in a while mana panlu anni odulkoni we have to sit with them, with the kid. How can I do that? Oh, by the way, I did not tell you guys, right? Tomorrow I am going to Vizag, Naishu, after a long time, as one of my favorite places. I think last I went to Vizag in 2020 if I'm not wrong, or before that. It's going to be a road trip, not by the bike, but mostly in the car. Which car we have to decide. Naresh is also coming along with me, just both of us. Maybe he is also interested to get his Thar, so either in the Thar or the BMW. Let's decide tomorrow. And this is a beautiful weather. It is going to be amazing to drive tomorrow. That too towards the coast, Vizag side pothunte through Andhra. It is going to look very beautiful. But ee mukku name jara ardhamaituladu. Exactly when I have a shoot vastadi. Alright, good morning guys. Today is the next day. I think this is the first time I woke up at 4 a.m. in this house. But I have to tell you, legada mastu kashtamayindi asala. Actually it stopped raining for now. It doesn't matter anyways because we are going to go in the car. 22 degrees right now and 4:40 a.m. in the morning. I'm waiting for Panda to come. We are going in his car. Abhi we have literally the whole day to talk. So let's go pack up, go into the car and start the vlog properly. Good morning, boy. Good morning. What's up? Yes. First road trip. Sagam year పోయింది. Last year I was in flight every month. అందుకే అట్లా అయినాం. We slowed down little. It's not about not traveling. డబ్బులు కూడా ఉండాలి కదా అంత ట్రావెల్ చేయాలంటే. లాస్ట్ ఇయర్ వి ఉడా ఫైడ్ ఫుల్ ఇష్టం వచ్చినట్టు. దిస్ ఇయర్ వి రియలైజ్డ్ బిల్స్ వచ్చాక అంత కవరిఫైడ్ చేసుకుంటున్నాం. 5:30 AM in the morning. And by the time we reach, it's going to be 12 to 13. Exact 11 hours, 11 minutes. You reach by 4:40 PM. Let's see if we can raise Google's time. I was దాటిపోయింది నేను వెళ్ళి వైజాగ్కి. If you remember, I went in the Varna with my family. 2020 అనుకుంటే, if I'm not wrong. One of my favorite places. నాకు కూడా హైదరాబాద్ తర్వాత ఏం సిటీ నచ్చుతుంది? Hyderabad obviously it's our heart, so we love it. But next city I like two cities. I like Indore and Vizag. Indore is also something like Vizag. I think Atlantic. First Bangalore అంటే వెళ్ళా. చిన్ని మనకంటే దరిద్రంగా రాలేదు. See, Bangalore has a good vibe, but end of the day, Bangalore has good climate. Climate బాగుంటుంది and generally it has good cosmo culture. But roads, infrastructure, all that, you know the mess. Now people will start saying, you Telugu people only came here. ఈ differentiation వద్దురా. We all are in India. We all love Bangalore. We all love Hyderabad. మా దోస్తు యూఎస్ నుంచి వచ్చిండు. వాడు ఇక్కడ ఉన్న ఫుల్ ఇష్టం వచ్చి నడిపేది. వాడు ఒక 3 years ఉండొచ్చిండు. వాడు రోజు తిట్లే. వాడు నాతో ఫోన్ లో మాట్లాడుతున్న బూతులే వస్తా ఉంటాయి. ఈవెన్ పీపుల్ హు ఆర్ వాచింగ్ వాడు ఎట్లా రా మీదకి వస్తున్నాడు. అరే వాడు ఏం మీదకి రావట్లేదు అట్లా అనిపిస్తుంది. ఈవెన్ పీపుల్ ఆర్ వాచింగ్, దే ఆల్ ఫేస్ ద సేమ్ థింగ్ ఎవ్రీ డే. దే ఆల్సో గెట్ బీపీ. ఇట్ బాయిల్స్ దర్ బ్లడ్ when they're driving outside or riding their bikes. But no one says anything. At least we have a platform. Let's start educating. I'm talking about education of what? No, education అంటే 10th class intermediate అదంటలేదు. I'm talking about how to use the roads, civic sense, basic sense. At least we'll start talking about that. Investment చేయండి, అది చేయండి అంటే చేశారు. So we'll try to inculcate this as well. కొంచెం civic sense వాడదాం. Drive is responsibly. Drive like a person, not like an animal. Beautiful rain బయట మంచి అంటే మనం పోతే రెయిన్ పడకుండా ఎందుకు కూడా చెప్తాను. రెయిన్ ఇక్కడే కాదురా, ఇక్కడ నుంచి దారి మొత్తం విశాఖపట్నం వరకు ఉంది రెయిన్. ఓఆర్ఆర్ ఎక్కినాం ఆల్రెడీ. బ్యూటిఫుల్ సిటీ ఆఫ్ హైదరాబాద్. Oh, one more thing. Actually, last moment we changed it. We had to take the X4 and go. దానికి ఏందో టైం వస్తలేదు సరిగ్గా. I was keen on that. Night he messaged me, అరే తార్ వచ్చేటట్టు ఉంది. He was also interested to take his new car, obviously. Literally just before sleeping message చేసాడు. Car is here. చలో ఘర్షణ మ్యూజిక్ పెట్టుకుని పోదామని చెప్పి. So today we are also going to experience the Thar on the highway. This is not the highway car. What I am excited is about the part after
కమింగ్ బ్యాక్ మనోడు కొంచెం చిన్న ప్లాన్లే వేసాడు, అదర్ రూట్ తీసుకుందామని. Very beautiful scenic route. So we don't have an agenda. So main thing I did not tell you, right? I'm going for a brand collab actually, and we thought we'll also do a road trip. ఈ మధ్య road trip చేస్తలేము. So we thought we'd take the car and go do a nice road trip. Actually the brand was ready to provide me flight and all that, but I said leave that. Reimburse the fuel. We'll at least come in the car. We'll have this fun while coming back. అరే seriously భయం వేస్తుంది, బోర్ కూడా కొడుతుంది. అల్లే వర్షాకాలం అసలే మబ్బులు ఉన్నాయి, బాగుతుంది. My brand shoot is tomorrow, and day after tomorrow plan is to come back to Hyderabad, but then I want to work by the beach. Life lo goals. Girls gara goals. Arey pille ayi idhar pillalu pettukoni life lo goals. No actually I'm talking about how it drives on the highway. I thought it will have that body roll a lot. I think now this is focused more towards comfort, lifestyle and comfort. It's a good mix. It's like an adventure tourer. Undi koncham body roll. It's not like super stable. Feel you get in the star. మొత్తం ప్రపంచం కనిపిస్తుంది. ఎటు తిరిగిన మొత్తం పెద్ద అద్దాలు, పెద్ద రేర్ వ్యూ మిరర్స్, ఫ్లాట్ ఇట్లా గ్లాస్. ఇంకా సన్ రూఫ్ కూడా ఉంది. చెప్పిన కదా ఫుల్ ప్రాక్టికాలిటీ. ఆకలేస్తుంది. స్టార్ట్ చేసిండు మా కోతిగాడు. అట్టి పండ్లు, పుచ్చకాయలు, పొద్దున్నే ఫ్రూట్స్ తో స్టార్ట్ చేస్తాడు. ఇండియన్ ప్లమ్ కూడా తీసుకొచ్చినారా మీకు కావాలంటే? అసలు ఇంత ప్యాకేజింగ్ చేసేవారని అసలు ఒక్క ఫుడ్ కూడా తీసుకురా. కారే కదా ఏదంటే మొత్తం. ఇంకా నీకోసం స్పెషల్ గా గుడ్లు తీసుకొచ్చినారా? వామ్మో. నేను అక్కడ ఫిక్స్ అయిపోయినారా విజయవాడలో ట్రిప్లెస్ ఇడ్లీ తినాలి అని. సో అక్కడ నువ్వు ఇడ్లీ అనగానే మొహం అక్కడికి పెడతావు, అందుకే నీకు నీ మొహానికి గుడ్లు పడేసి నేను ఇడ్లీ తింటాను. స్పెషల్ అక్కడ స్క్వేర్ ఇడ్లీ అదే లేదు, ఇట్లా పెట్టగానే కరిగిపోతుంది. ఇది నాకు తెలియదు. బట్ విజయవాడ ఇస్ వెరీ ఫేమస్ ఫర్ ద టిఫిన్స్. దర్ ఫుడ్ ఇస్ గుడ్, లైక్ తెలుగు ఫుడ్. పోదాం ఏదో మంచి ప్లేసెస్ కపో. I have to tell you, Panda used to go to Vijayawada every week for his work. So by Friday night he used to start and come back to Hyderabad, and again Monday morning back. Early morning కాదు ఇంగ్లీష్ లో పోతుంది. స్కోడా ఉండే స్కోడా కొన్ని రోజులు. Almost 150-160 kilometers from Hyderabad. We are here at 7. We have a lot of memories here. Whenever we used to travel on the bike, this is the point we used to stop. అంటే we used to come for breakfast rides here, specifically to eat idli dosa. అప్పుడు చెప్తుండే కదా ఇడ్లీ దోశ రైడ్స్ అని. ఇప్పుడు అవకాడో టోస్ట్ రైడ్స్ అయినాయి కానీ ప్రీవియస్లీ we used to come for ఇడ్లీ దోశ రైడ్స్ హియర్. అండ్ చాలా డెవలప్ అయింది ప్లేస్ కూడా. యాక్చువల్లీ ఇడ్లీ దోశ తిన్నాం ఇవాళ. మీ వెన్ ఐ కమ్ అవుట్ లైక్ దిస్ అనుకుంటున్నా కానీ యాక్చువల్లీ లాస్ట్ మంత్ వచ్చినాం విజయవాడకి. మీ చరణ్ అండ్ ఆదిత్య. పాండా హ్యాస్ టేకెన్ ద సీట్ ఆఫ్ ఆదిత్య. వాడేం చేస్తాడా? వాడు హల్దీరామ్స్ ప్యాకెట్లు పట్టుకొస్తాడు. మా వాడేమో పొద్దునే ఎందుకు లేట్ అయిందిరా అంటే వీడు ఎట్లా లేట్ చేస్తాడు అనుకున్నా కానీ దిస్ ఈస్ ఫర్ అనదర్ రీజన్. మా వాడు కుకింగ్ చేశాడు పొద్దున్న లేసి నా కోసం బాయిల్డ్ ఎగ్స్ 6 డజన్ గుడ్లు పట్టుకొచ్చాడు. ఒక అరటిపండు, గులాబ్ జామున్ ప్లమ్, ఇండియన్ ప్లమ్. ఇవన్నీ ఇప్పుడు ఏదైనా తోటలో కూర్చొని తిందామా? వెళ్దాం అలాంటి ప్లేస్ చూసుకొని. బ్రెడ్ టోస్ట్ అది అనుకున్నా కానీ మళ్ళీ బ్రెడ్ నీ అమ్మ మెత్తగా అయిపోతుంది. కొంచెం మత్తి అవుతుంది అవన్నీ. పదా పోదాం. 8 o'clock అయిన టైం. దొరకవా నాకు డౌట్ వచ్చింది. ఎగ్స్ దొరకవని చెప్పి ఇంటి నుంచి పట్టుకొస్తారా గుడ్లు? ఎగ్స్ ఎందుకు దొరకవరా? ఎక్కడ దొరుకుతుంది? కుక్డ్ బాయిల్డ్ ఎగ్స్ పట్టుకొచ్చాడు. మా ప్రోటీన్ మీద చాలా ఫోకస్ చేస్తాడు. డ్రైవ్ అప్డేట్స్ 150 kilometers డన్ అంతే. తార్ ఇస్ పర్ఫార్మింగ్ రియలీ వెల్. లే లద్దాఖ్ మా పర్ఫార్మెన్స్ ఇస్తే లే లదాఖ్ వెళ్ళాల్సిన కార్. ఇట్లాంటి ప్లానింగ్లు కూడా ఉండే యాక్చువల్లీ. లే లదాఖ్ అట్లాంటివన్నీ టైంలో మనం అక్కడికే అనుకున్నాం. ఏదో సౌండ్ వస్తుంది. నీ గుడ్లు జరుగుతున్నట్టుంది. గుడ్లే అవరని గుడ్లు కొట్టుకుంటున్నాయి. Let's go on the highway again. Actually, I heard there's a new route that is going to open soon in the next 1 or 2 years. It is going to cut down Hyderabad to Vizag by almost 2 hours anta. Now what is taking like 12 hours. If that route అది కానీ ఖమ్మం నుంచి వస్తుంది బేసిక్గా ఇట్లా స్ట్రైట్ కట్ చేస్తుంది. నౌ ఇట్స్ లైక్ గోయింగ్ డౌన్ అ లిటిల్ బిట్ టువర్డ్స్ విజయవాడ అండ్ దెన్ అగైన్ గోయింగ్ అప్వర్డ్స్. దాట్ వన్ ఈస్ గోయింగ్ టు గో లైక్ ఎ స్ట్రైట్ లైన్. సో దాట్ ఈస్ గోయింగ్ టు కట్ షార్ట్ యువర్ జర్నీ బై 2 hours. ఐ రిమెంబర్ గోయింగ్ టు వైజాగ్ ఈస్ నాట్ మజాక్. నేను చేతనే ఒక రైడ్ చేసినాం
హైదరాబాద్ టు వైజాగ్. నా టైగర్ వాడి 850 ఉండే అప్పుడు. నేను చెప్పేవాడికి అరే అంత ఈజీ కాదురా వైజాగ్, 700 kilometers ఓన్లీ, బట్ సమ్హౌ వస్తూనే ఉంటుంది అది, అసలు అవ్వదు. ఐ టోల్డ్ హిమ్ దట్ ఈస్ లైక్ అయిపోతుంది అని. వెళ్ళినాక అన్నాడు అవునరా వస్తలేదేంద్రా అమ్మ వైజాగ్. గోవా ఆల్సో, గోవా కూడా పోతేనే ఉంటావురా, రానే రాదు, వచ్చేటప్పుడు మళ్ళీ విల్ కమ్ ఫాస్ట్. వచ్చేస్తుంది కానీ అరే అమ్మ గోవా రాదు అసలు. యూ గో టిల్ సర్టన్ చోర్లాగాశ్వర్కి వెళ్తావు, అక్కడ నుంచి ఇట్ టేక్స్ లైక్ 2 hours more. వన్ క్వశ్చన్ ఐ వాంట్ టు ఆస్క్. ఇన్ కేస్ ఏదో అయ్యి లాస్ట్కి ఇఫ్ ఐ హ్యావ్ టు చేంజ్ ద X4, which car should we take next? Replacement of X4. See, obviously I can't live with the i20 like my primary car, but if I have to go for a primary car after the X4, because I have 5 more months left to decide about it, what do you suggest? A lifestyle car or lifestyle అంటే ఇట్లా థార్ లాంటిది, లేకపోతే హైలక్స్ ఈ టైపా, లేకపోతే లెట్స్ గో టు సమ్ స్కోడా టైప్స్ కార్స్? జనాలు డిఫెండర్ ఇలాంటివన్నీ చెప్తారా? ఆ రేంజ్ చెప్పకండి, అయిపోయింది. వి ఎక్స్పీరియన్స్ ద BMW అయిపోయింది, ఆ మోజ్ పోయింది. ఇంకా చాలా కాస్ట్లీ ఎక్స్పీరియన్స్, చాలా గట్టి ఊపటికెళ్ళి. I would suggest Hilux. You get new experience. You don't have to worry about the roads. You don't have to roads మీదకి వెళ్తే కదా about the reliability. రోడ్స్ మీదకి వెళ్తే వరి అవ్వాలి. అది తీసుకున్నాకనే వెళ్తావురా, ఎందుకంటే నువ్వు ఇప్పుడు ఎట్లా సూపర్ స్పోర్ట్ తీసుకుంటున్నావు, ఆఫ్ రోడ్ లాగా అడ్వెంచర్ లాగా చేయాలంటే ఎట్లా వెళ్తావు? ఎంత కష్టం. ఆ ఫేస్ ఎంత క్యూట్గా ఉంది. ఇట్లాంటివి చెప్పి మాడు హిమాలయన్ అని తీసాడు. అలాంటి దుప్పట్లు అక్కడే ఉంది, చీరలు దుప్పట్లు ఉంటే వెళ్ళినప్పుడల్లా. అరే నిజంగా పాపం అది, నేను ఫోర్త్ సర్వీసింగ్కి వెళ్తే సార్ ఇంకా అది ఆయిల్ చేంజ్ అవసరం లేదు దీనికన్నా. నీకు బండి అవసరం లేదురా, ఆయిల్ సర్వీసింగ్ అంటే నీకు బండి అవసరం లేదు. తీసుకపోతున్నా బొటానికల్ గార్డెన్స్ యోగా చేయడానికి. బొటానికల్ గార్డెన్ హార్డ్లీ 1 kilometer ఇంటి నుంచి. బొటానికల్ గార్డెన్కి వెళ్ళి యోగా చేసుకోవడం, యోగా మ్యాట్ వేసుకొని స్టైల్గా వెనకాల బైక్ మీద వెళ్ళిపోతుంది. సార్ బాగా మంచి బైకర్ అని ఒకటి అడిగిన వచ్చి, మీరు బాగా మంచి అడ్వెంచర్ అనుకుంటే అసలు బండి మొత్తం చూస్తుంటే మీరంతా ఇండియా మొత్తం తిరిగినట్టున్నారు. ఇప్పుడో అయిపోయింది, యూరోప్ కూడా తిరిగేసాం. హిమాలయన్ ఎక్కడ పోయినావు ఇప్పుడు దాకా అసలు? అది చాలు వచ్చేసింది ఆన్సర్. అంత 5,000లో భీమవరం వెళ్ళొచ్చింది ఒక్కసారి అంతే. లాంగెస్ట్ 5,000లో 2,000 నేను తిప్పినది అది తెలుసా. తార్ కొని 6 months అయిందాను. 6 months లో ఆఫ్ రోడింగ్, క్యాంపింగ్ అన్నావు. ఎన్నిసార్లు చేసావురా? క్యాంపింగ్ చేసా 2 times. ఇక్కడ మీ ఇంటికి కిందనా? వికారాబాద్ చేయొచ్చు. లదాఖ్ ప్యాన్గాంగ్ లెక్క కింద చేస్తాను అంటే మధ్యలో ఏం లేదు, చెప్తాము అయినప్పుడే చూపిస్తాం. ఇక ఉంది కదా, ఉంటుంది అది వచ్చినప్పుడే బాగుంటుంది. అంటే హైవే పోతున్నాము, ఏం చూపిస్తాం, ఓకే హైవే అని చెప్పి బ్లాగ్ చేయట్లేదు, జస్ట్ పుట్ ద కెమెరా డోర్. మాట్ సడన్ గా 620 లెక్కలు చేస్తే కెమెరా తీయక తప్పదు. ఇట్లాంటివి కంటెంట్ అంటే 8 hours లెఫ్ట్. పక్కగా ఎదురం లెజెండరీ బ్రిడ్జ్ ఉంటుందా అంట, బండి ఆపుతలేడు. రాజమండ్రి దాటేస్తున్నాం. వీ వర్ సపోజ్ టు స్టాప్ ఫర్ టీ, ఇప్పుడు దాకా కావాలి. రాజమండ్రి దాటేస్తున్నాం. వీఆర్ ఆన్ దిస్ బ్రిడ్జ్. ఏం బ్రిడ్జ్ అంటే కృష్ణా గోదావరి. వ్యూ చూద్దాం. అంటే ఇట్ ఈస్ రైనింగ్ యాజ్ వెల్, ఫుల్ ఆన్ రైన్ అవుతుంది. కానీ అట్లీస్ట్ టీ తాగుదామని ఆపమంటే మావాడు ఐ థింక్ నిజంగానే విశాఖపట్నంలో ఆపేటట్టున్నాడు. మంచి టీ షాప్ కనిపించట్లేదు. ఫుడ్ పిరమిడ్ ఇస్ కమింగ్, అక్కడ ఆపచ్చు. బట్ ఎస్ గోయింగ్ గుడ్, రైడ్ అంటారు, డ్రైవ్ is going good. So Hyderabad to at least Rajahmundry till now, I think we finished around 207 kilometers left ante. We should be reaching by 3:45. అరే గంట ఎట్లా పోయిందిరా? 4:45 ఉండే కదా, 2 hours. బండి ఆఫ్ అవుతుంది, ఇదే అవుతుంది. మరి మనం ఏదో మాట్లాడుకుంటూ ఒక లైఫ్ స్టోరీస్ చెప్పుకుంటూ వై యూ షుడ్ అప్గ్రేడ్ యువర్ సెల్ఫ్ ఇన్ సాఫ్ట్వేర్ ఫీల్డ్ మావాడు చెప్తున్నాడు. We have to make a video about that. Career counseling చేస్తాం. ఇట్లాంటి డీప్ డిస్కషన్స్ తో తెలియకుండా ఒక 200 kilometers పోయినాయి. ఒకసారి ఛాయ్ కాపరాకు వచ్చే ఛాయ్ తాగి బ్లడ్ సర్క్యులేషన్ అవ్వాలి బాడీలో. అయిపోయింది బ్లడ్ ఎక్కడికక్కడ.
Panda finally stopped the car. కొంచెం చాయ్ పోయారా ముఖానికంటే. Actually, we can also have lunch. నాకు కొంచెం I feel little bit hungry. బట్ వీ కెన్ వెయిట్ ఫర్ అనదర్ 1 hour అట్లీస్ట్. మా వాడేమో గుడ్లు తిందాం మన ఎగ్స్ పట్టుకొచ్చాడు బాయిల్ చేసి పొద్దున్నే. ఇప్పుడు నాతో తినిపించే వరకు ఏదట్లేడు. అది తినాలంటే ఇంకేం పట్టుకొచ్చాడు? కార్లో కూర్చొని గుడ్లు తిందాంరా. ఆకలి వేస్తుందంటే బనానాస్, ప్లమ్స్, బాయిల్డ్ ఎగ్స్. హెల్దీ ఫుడ్ ఏం నచ్చవు కదా మీకు? అరే హెల్దీ ఫుడ్ ఏరా, కాకపోతే ఇట్స్ నాట్ లంచ్. ఇట్ వాజ్ సపోజ్ టు బి స్నాక్ ఇన్ బిట్వీన్. స్నాక్స్ తినుకుంటూ తీసుకోకపోతే కష్టం. ఇప్పటికీ నేను ఒక 2 ప్రోటీన్ షేక్లు, 3 ఆమ్లెట్లు, కిలో తగ్గిపోతాం. ఇప్పుడు ఆల్రెడీ పొద్దున్న చూసుకున్న వెయిట్ తగ్గిపోయింది. నా లైఫ్ లో నేను ఎప్పుడు పొద్దున్న జిలేబీ తినలేదురా. అంతే డీటెయిల్స్ గుర్తుపెట్టుకోకూడదురా. పిపర్మెంట్ ఇస్తే కూడా మావాడు హీస్ చెకింగ్ అవుట్ హౌ మచ్ న్యూట్రిషన్ ఫ్యాక్ట్స్ ఆర్ దేర్ ఇన్సైడ్. జస్ట్ స్మాల్ పిపర్మెంట్ ఐ గేవ్ హిమ్. ఈజ్ లైక్ ఎన్ని క్యాలరీస్ ఉంటుందని. ఒక్కటి 4 క్యాలరీస్ రా తినరా అని చెప్పిన. 4 తిన్నాం. ఫర్ నౌ విల్ హ్యావ్. అది కూడా కరెక్ట్. వీ హ్యాడ్ 4 పిపర్మెంట్స్. ఏం చేస్తాం, కార్లో బోర్ కొడుతుంది. అరౌండ్ 200 kilometers అవే ఫ్రమ్ వైజాగ్. వీ హ్యాడ్ పిపర్మెంట్స్. వీఆర్ గోయింగ్ టు హ్యావ్ చాయ్ అండ్ లంచ్ కి విల్ స్టాప్ లేటర్. దిస్ ఇస్ బిగ్. నేను వెయిటర్ తప్ప ఎవరులేము. తెలుసురా, రెడీ ఎందుకుంటున్నారు, పక్కా తెలుసు తెస్తావని. చక్కెరకి వెళ్తావా? వెరీ టేస్ట్. యాక్చువల్లీ ప్లమ్స్ తిందాం. ఈ గుడ్లు మాత్రం మన వెళ్ళేలోపల కోడి పిల్లలు వచ్చేటట్టుంది. తిండి పెట్టడం కూడా తీసుకోపోకు, నాకు హెడ్ఏక్ వస్తుంది. తింటావు కొంచెం బనానా? కోతిలాగా బనానా తింటావేంట్రా? మంచిది కాబట్టి కదా, మంచిదని కాదు కానీ, బట్ ఐ లైక్ బనానాస్, ఎనీ ఫ్రూట్. డ్రైవ్ అప్డేట్ 190 kilometers లెఫ్ట్, 3 hours 38 minutes, 4:20 కల్లా వెళ్ళిపోతాం. పోయి ఏం చేసేది ఉందా మనకి, ఫుల్ డే ఖాళీ. కారు ఉంది చూద్దాం. కట్ చేస్తే అనకాపల్లి బెల్లం రుచులు. ఎవ్రీథింగ్ ఇస్ మేడ్ అవుట్ ఆఫ్ బెల్లం దేర్. బెల్లం మీన్స్ జాగరీ బేసికలీ. దిస్ ఇస్ సమ్ హల్వా అండ్ దెన్ చిన్న మాడుగుల హల్వా. మావాడు వెళ్తే ఒక ప్యాకెట్ ఎత్తుకొస్తాడు. ఏమేమి పట్టుకొస్తాడు? మాడుగుల హల్వా, బెల్లం, మ్యాంగో తాండ్రం మీన్స్ దాని ఏమంటారు, వెరీ నైస్ చూయి టెక్స్చర్ అదిరింది. This is the halwa that we are eating right now. Regi pallu, but it is mixed with bellam if I'm not wrong. Idu undara jelly, basically mango jelly. Proper authentic Anakapalli kelli. Not with sugar, but itla notlo anni itla. Nice. Good. Idi Vizag kelli kuda అయిపోయేటట్టుంది. అందుకే షాప్ మళ్ళీ ఉంది ఎక్కడన్నా అడిగా. వైజాగ్ లో ఉందంట షాప్. 2 hours 30 minutes left, 120 kilometers only. So we are kind of racing Google's time, including breaks. We almost reached 11 minutes, 4.8 kilometers. You have to definitely see the weather. Go range lo undamma. Mabbulu literally there so low, especially near the mountains. Annana ledu point. Chekka da mostly. ఫస్ట్ టైం న్యూస్ చూస్తున్నా, టీవీలో ఏం వస్తుంది, వాట్ టు డూ, ఇట్ ఈస్ నాట్ షోయింగ్ ఎనీథింగ్ ఎల్స్. ఐ వాంటెడ్ సమ్ మ్యూజిక్, VH1, బట్ అరే VH1 బ్యాన్ చేసిరంట అంటే తీసేసారు ఛానల్, స్టాప్. బట్ యా, వి చెక్డ్ ఇన్ హియర్, లెమన్ ట్రీ, వేర్ ఎవర్ దిస్ ప్లేస్, అరౌండ్ 4 o'clock, and we just realized the entire trip was done in 12 hours, under 12 hours. And we have a very good plan tomorrow in case that happens. ఎత్కి కొన్ని ఫోటోలు తీసాడు మావాడు. లాస్ట్ టైం he got lost, it seems, he and one more guy, when they were riding from Araku to Hyderabad. So plan is to go to Araku tomorrow in the evening after my shoot. My shoot is in the morning, 7:30 a.m. to 3 o'clock most probably, and then after that we'll get free. That time we are planning to go to Araku, and from Araku we'll be going down to Lambasingi అనే ప్లేస్ చాలా మంది చెప్పారు నాకు వెళ్ళమని, బట్ ఐ హావ్ నెవర్ బీన్ దేర్. దిస్ టైమ్ we're going to do that in the thought. ప్రస్తుతం అయితే we're just going out to chill, just go to the beach, walk అలాంటివి చేసి వస్తాం. Actually Lambasingi will be good when you do it in November, December. చూద్దాం, ఇప్పుడు కూడా మొత్తం చాలా కిందికి ఉంది. దీని స్పెషాలిటీ ఏంటో తెలియదు కానీ పట్టుకొచ్చాడు. హీ సేస్ దిస్ ఈజ్ ది బెస్ట్ బొబ్బట్లు యూ గెట్ ఇన్ టౌన్. కొంచెం తిని చెప్పెట్లుందో. హౌ డస్ దిస్ ఆన్ ఆర్కే బీచ్ రోడ్. సో ఇఫ్ యూ లుక్ ఎట్ ఇట్, ఇట్ కమ్ క్లోజ్. కొంచెం షైనీ ఉంది కదా. ఇట్ ఈస్ యాక్చువల్లీ ఫుల్ ఆఫ్ ఘీ, బట్ యూ హ్యావ్ టు స్టాప్ థింకింగ్ అబౌట్ ఘీ అండ్ ఆల్ దట్. ఇట్ యాక్చువల్లీ టేస్ట్ రియలీ గుడ్. ఐ థింక్ వన్ ఆఫ్ ద బెస్ట్ బొబ్బట్లు ఐ హ్యాడ్ in my life. I'm not exaggerating. Good job, Panda. So if you guys happen to come to Vizag, RK Beach Road, you have to try this. Very good. I'll give it 9 on 10. No, 10 on 10 much. నిజంగానే రా, నాకు నోట్లో పెట్టగానే ఇట్లా అసలు 10 on 10.
Yeah, I think that ghee is also very pure. అయిపోయింది డిన్నర్ అయిపోయింది. ఎంత తెలుసా అది? 12 రూపీస్ ఒకటి. 12 రూపీస్ 12 రూపీస్ per piece.